Granada, tierra ensangrentada, en tardes de toros, mujer que conserva el embrujo. 니콜라스 전망대보다 상당 위로 올라온 산 미구엘 알토 뷰포인트, 관광객들한테는 많이 알려지지 않은 자리 같습니다. 산 미구엘 성당, 엔 알카자바, 요 나시르 궁전이 좀 있을 것 같고요. 여기는 헤넬랄리 Y gitana cubierta de flores. 불 밝힌 아람브라 궁전. 그래서